หาเอื้อยแล้ว หวาน เรื่องป้ามอนกับเอื้อยอ้นนะพี่น้องเด้อ ที่เว้าว่า เว้าออกคลิปเนาะ ตามเพิ่นคอมเมนต์มา แล้วก็อ้นก็ได้เว้าได้คุยกับป้ามอนแล้ว แล้วก็อ้นก็เว้ากับอ้นแล้วเนาะ เมื่อวานนี้อ้นโทรไป เอื้อยเข้าห้องน้ำ ก็เลยไปซอยเวียก ก็เลยบ่ได้โทรหาเอื้อยอีก อ้นก็ได้บ่ได้ลม แต่ว่าตอนกลางคืนน่ะ อ้นได้ส่งข้อความเสียงไปหาเอื้อยแล้ว เพราะว่าเอื้อยน่ะส่งข้อความเสียงมาหาข้อย มื้อคืนที่เอื้อยเพิ่นส่งข้อความเสียงมา อ้นก็เลยแบบ มีอันเอฟซีไปคอมเมนต์มาอยู่เนาะในท้ายคลิป ทุกกะย่างไปเคลียร์กันเถอะแหม กับอีอ้นกับอีหมอยแหม มันสิยากติอีกระตุกเกิดอีภาคมึงอีนี่ก็ได้ อ้นน่ะไปสอนสู่เอื้อยฟังน่ะ เอ้ย มันบ่แม่นเนาะพี่น้องเนาะ นี่มันนั่งเว้าอีหยังพวกตอแหล กูอะได้โทรถามมันก็น่าแล้ว กูได้โทรถาม คือมันนั่งเว้าแบบนี้แหละ ต่างเรื่อง ตอแหลวกวนไปวนๆมาอยู่นี่ นี่แหละ มึงนี่ปั้นหน้าเป็นตอน คือกันล่ะบ่ ว้าว สูแม่ มันเป็นบ้าติ โอ้ย โอ้ย เป็นบ้าเสียเส้นเสียเอ็นคักเนาะสูเนาะ เว้ากลับไปกลับมาอยู่นี่ อ้นละวันนี้เว้ากับเอื้อยนะ อ้นน่ะได้เว้ากับอาลี ป้ามอนก็เว้าอาลี อ้นก็โทรไปหาป้ามอน สูเป็นเรื่องหยังสู สูเป็นบ้าบ่สู แต่ว่าข้อยก็ยังคาเวียก พวกมโน พวกสร้างละคร โอ้ย กูยอม กูยอม กูยอมละคร เซโนการละคร อ้นก็อยากให้มันแล้วไปเรื่อง อีนี่ก็อยู่ บ่อยู่ซื่อๆ เอา มันมุนดุยปุยใส่กันอยู่นี่ล่ะ เอิ้นเอฟซีมากินหัวอาหารกินหญ้าแล้วนะสู สิ่งที่เว้าว่ามัน มา มา มาฟังนิทานดอกเด็ก อ้นก็สิไปหาเอื้อยพี่น้อง มา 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 มากินหัวอาหารหมา มา มากินหญ้าแล้วเลย ติงแตนอีสาย ข้อยน่ะบ่อยากให้เอื้อยมาคิดว่าข้อยนี่เว้าอีหยังนี่ สร้างเรื่องมาเว้ากับลาวอะนะ อยู่เดี๋ยวนี้สูลวงโลกเบิดทุกโต เมื่อก่อนนะพี่น้องเนาะ บ่ต้องมาอธิบายดอก เบิ่งคลิปเอื้อย ข้อยก็เห็น ขายขำ บัดเนี่ยข้อยก็เห็นอันที่อ้นน่ะกำลังกินแล้วก็ถามป้ามอน ปัญหาเรื่องของสูนั่นล่ะ บ่ได้ ข้อยบ่ได้โทร ญาติสูนั่นล่ะ สีกันเซิงกัน ย้ายไปย้ายมานั่นล่ะ สู่เอื้อยฟังว่า ผิดกันไปผิดกันมาอยู่นี่ล่ะ มันมีแค่นี้ล่ะ เนาะ สรุปลวงโลกหมดทุกตัวจ้า จบนะจ๊ะ กันเว้ากันเรื่องไอ้หน้านี่แหละ เว้าเรื่องไอ้หน้าว่า ไอ้หน้าน่ะ ข้อยน่ะเซาเครียดเซาอัน บางหน้าน่ะข้อยเซาเครียดมาในเฮือนในซานน่ะ มาสิเป็นหยัง ลาวว่าแนวนี้แหละ ซื้อนมซื้อจู้มา หรือว่าอยากเอาลูกไปเล่นไปหยังก็เอาไป บ่เป็นหยัง ป้ามอนลาวเว้าเนาะ ข้อยบ่ได้ฮ้ายมัน สาบานวัดใดเฮาก็ไปเอื้อย อ้นละว่าแนวนี้ เว้ากับเอื้อยนะ อ้นน่ะได้เว้ากับอาลี ป้ามอนก็เว้าอาลี อ้นก็โทรไปหาป้ามอนแล้วเด้อ เพราะว่าข้อยเว้าในหลังไมค์แล้วเนาะพี่น้องเนาะ แต่ว่าข้อยก็ยังคาเวียกพี่น้องเอ้ย ข้อยก็ยังบ่ได้เฮ็ดคลิปออกมาเว้ามาอีหยังเนาะพี่น้องเนาะ คำหนึ่งมา อ้นก็อยากให้มันแล้วไปเรื่องนี้พี่น้องเอ้ย แต่ว่าก็มีเอฟซีเพิ่นยังคอมเมนต์มาอยู่ อ้นก็เลยเฮ็ดคลิปออกมาเว้าเนาะ สิ่งที่เว้าว่ามันคนละอย่าง แต่ว่าอ้นน่ะเมือไปนี่แหละ อ้นก็สิไปหาเอื้อยพี่น้อง อ้นก็สิไปหาเอื้อย อ้นก็สิไปลมกับเอื้อยอีกเนาะ เพราะว่าข้อยน่ะบ่อยากให้เอื้อยมาคิดว่าข้อยนี่เว้าอีหยังนี่ สร้างเรื่องมาเว้ากับลาวอะนะ พวกมโน มันเมือ ข้อยเมือไปก่อนเนาะพี่น้องเนาะ แล้วข้อยก็ไปเบิ่งคลิปเอื้อย ข้อยก็เห็น มันเรื่องขี้ทูดปัญหาระดับโลก ที่อ้นกำลังกินแล้วก็ถามป้ามอนเนาะ ป้ามอนก็บ่ได้ ข้อยบ่ได้โทรได้ ข้อยบ่ได้โทร ข้อยบ่ได้เว้าสู่เอื้อยฟังว่า แถลงการดาราดัง ใกล้หน้าเนาะ ข้อยมีแต่อันมื้อนั้นแหละ ป้ามอนลาวลมกันเว้ากันเรื่องไอ้หน้านี่แหละ เว้าเรื่องไอ้หน้าว่า ไอ้หน้าน่ะ ข้อยน่ะเซาเครียดเซาอัน บางหน้าน่ะข้อยเซาเครียดเซาฮ้ายมันแล้ว ป้าเว้าเนาะ มันน่ะฮ้ายมันแล้ว มันอยากมาในเฮือนในซานน่ะ มาสิเป็นหยัง ลาวว่าแนวนี้แหละ ซื้อนมซื้อจู้มา หรือว่าอยากเอาลูกไปเล่นไปหยังก็เอาไป บ่เป็นหยัง แล้วสูเป็นหยังกันนี่ ข้อยบ่ได้ฮ้ายมันแหละ มันอยากมาก็มา คนมันอยากฮ้ายมีหยังมันก็เว้า ป้ามอนว่า สูไปคุยกันแล้วก็แล้ว สิมานั่งเว้าหยังอยู่หน้ากล้อง อีกระตุกเอิด มึงเว้ากลับไปกลับมา กูงง กูบ่เข้าใจดอก วกไปวนมาอยู่ ตอแหล เรื่องตอแหล กูรู้อยู่ ใกล้หน้าคืนเอากันน่ะ เจ้าสิว่า ธุระกงการอิหยังของสูนี่ ก็แล้วแต่เขา ลาวเว้า ก็แล้วแต่เขาได้ ลาวเว้า เรื่องอีหลิงเงาเอากันกับกาหน้าคืนนี่มันเป็นหยังสู คืนก็คืน เรื่องของเขา เอ้ย เอาก็เอา กูก็บ่ได้ว่าได้ เพราะว่ากูหน้ากูก็บ่ได้ฮ้ายมัน กูบ่ได้ซัง มันสิผิดกัน เฮ็ดให้มันแสดงมันคือคนนี้แหน่ มาเด้อ มากินหญ้ากินเม็ดอาหาร หัวอาหารเม็ดนำพวกนี้เด้อ เมือนำโคน ป้าลุงเอ้ย ลาวจ้างรถเมือต่อ มื้อนั้นน่ะนะ สร้างเรื่องแล้วบ่อยู่ใกล้กัน โอ้ย หมู่เปรตเอ้ย อย่าเป็นตัวหลาย อีห่าอีภาคนี่ก็ได้ ลาวน่ะเซาเครียดเซาฮ้ายแล้ว ข้อยก็เลยว่า บ่แม่นว่า ย่านลาวบ่ฮู้จักว่าเจ้าน่ะ ละครบทเดิมกำลังวกวนกลับมา เดี๋ยวกระตุกอืดก็จะขายข้อมูลความลับ เห็นเจ้าแล้วย่านเจ้าฮ้าย คนว่าเนาะ ขายเอาเงินไปแบ่งกัน ฮ้าย ลาวว่าข้อยบ่ฮ้ายว่ะ ลาวว่านี่อยากมา มา แล้ววันนี้แหละ ข้อยยังบล็อก ลาวว่านี่แหละ ข้อยยังบล็อกมันอยู่บักหน้า ข้อยยังบอกยังบล็อกมันอยู่ ว่าลาวก็บ่มาแล้วย่านเจ้าฮ้าย ข้อยบล็อกมัน เดี๋ยวอัน แหละ เวลาอันว่างแหละ กูจะเปิดบล็อก กูสิโทรหา แล้วสิโทรหาบักหน้า ลาวว่าเนาะ แล้วเดี๋ยวนี้ข้อยโทรหาป้าข้อยเลย ป้าข้อยว่า กูบ่ได้ว่ากูสิเปิดบล็อกโทรหา เพราะว่าลาวว่าลาวเว้าหมดเรื่องอื่นน่ะนะ แต่ลาวว่าสิบ่ได้โทรหาตัวนี้ อ้นก็เลยว่าเจ้าเว้าอีหลีเด้อป้า เฮานี่ไปสาบานไสก็ไป ไปธาตุโป่งก็ไป ไปธาตุอีหยังก็ไป อ้นก็เว้านำป้าแบบนี้ เพราะว่าเฮาอยากแสดงความว่าอ้นนี่เว้าแท้บ่ หรือว่าอ้นสร้างเรื่องมา ปั้นน้ำเป็นตอนคือเอื้อยเว้าบ่ ขอให้เฮามีหยังเป็นไป เฮานี่ไปสาบานอยู่วัดใดเฮาก็สิไป เฮาไปธาตุอีหยังบ่ มันจึง ไปสาบานก็ตายถิ่มเบิดซื่อๆ ปั้นน้ำเป็นโตเบิดทุกโตเลยนั่นล่ะ บ่มีไผโตใดลื่นไผ บ่ได้ว่ากูสิโทรหา คนบ่ได้ ลาวว่าลาวสิโทรหา ลาวสิเปิดบล็อก ลาวสิโทรหา กูสิบอกมัน ให้มันมาในเฮือนในซาน ให้มันมา ลาวเว้า ปั้นน้ำ ปั้นน้ำทุกโต แต่งเรื่องละคร เล่นละครทุกโต จบ สบายดี สวัสดี บาย คือเก่า กูบ่เข้าใจมึงดอก เว้าดอก วกไปวนมาอยู่นี่ อีห่า เว้าได้กะตอแหล โทรบอกให้อันนั้นน่ะ มาในเฮือนในซานน่ะ มึงอะแฮงโตใหญ่ แม่สิฮ้ายสิหยังอะ นะ เงียบๆ ง่ายๆ สบายๆ สไตล์กระตุกอื่นจ้า ไปตามหารองเท้าลูกชายมึงพุ่นไป อ้นก็ได้เว้าสู่ให้ฟัง เว้าสู่อ้นฟังว่า โอ้ กูอนาถใจ โอ้ เอฟซีกูเอ้ย หน้าแล้ว พี่น้อง คันมาก็บ่ได้ขี่พาเลาะโดนแล้วกัน โอ้ เป็นเดือนแล้วแม่เนาะ เอาสิอยาก วันนี้ก็มื้อสันวันดีก็มาเลาะคือเก่าพี่น้องครับ หาชมธรรมชาติงามๆ ถ่ายคลิปกับพี่น้องคือเก่าเนาะ ไปมานะคะทุกคน อากาศก็ดีดีเด้อ มีทางอากาศเย็นๆ นะ ข้างนอกออกเย็นๆ พุ่นพ่อใหญ่เพชรก็ได้พุ่น พ่อใหญ่เพชร ครับ พ่อใหญ่เพชร ไปพี่น้อง คันมาก็บ่ได้ขี่พาเลาะโดนแล้วกัน โอ้ เป็นเดือนแล้วแม่เนาะ เอาสิอยาก วันนี้ก็มื้อสันวันดีก็มาเลาะคือเก่าพี่น้องครับ หาชมธรรมชาติงามๆ ถ่ายคลิปกับพี่น้องคือเก่าเนาะ ลูกป่วยพาลูกตะล่อมตะล่อน คือเก่าครับ บักสันดาน มึงต้องว่าแบบนี้ เดี๋ยวเขาว่าลูกป่วยปานใดก็พาลูกตะล่อน อากาศแฮงเย็นๆ เขาสุกไปแล้ว เขาเกี่ยวไปแล้ว ว่าเป็นสังเกตมันทางลาวเขาจะเอาลงเกี่ยวเขาหมดเลย แถอีกเนี่ยนี่ พวกลูกหลอกลวง พวกตอแหล จักอยากกินหยังในปาก หน้าบ่พร้อมกันเนาะ สุพาลูกสุตะล่อนสุ มันก็ป่วยเบิดปีนั่นแหละ ว่าเนาะ หม่องใดมันสิมีแบบว่าน้ำอุดมสมบูรณ์ มันก็ได้เฮ็ดก่อนเนาะ หม่องใดมีแหล่งน้ำมันก็ได้เฮ็ดดู หม่องใดบ่มีก็บ่ได้เฮ็ด พี่น้อง ง่ายอะไร ในหม่องเพิ่นเกี่ยว หม่องคันได้เกี่ยวกันเนาะ นี่อะไร แทนที่สิพาลูกพักผ่อนอยู่เฮือน โอ้ย กูก็งอม ลมเขาก็ลม ถ่ายคลิปทำงาน อีลิงก็ป่วยต่อไปตามบาย เรื่องปกติหว่า ประเทศไทยนี่บ่ว่าซอยใดถนนหนทางก็ดี ดีหมด อยู่ลาว โอ้ย อุกแต่หนทางเด้อพี่น้องเอ้ย ผู้ใดแต่งตัวงามๆ ขี่มอเตอร์ไซค์ พวกตอแหล พวกหลอกลวง พวกสตอ อยากเว้าหยังก็เว้า อย่าไปทา ขี้ฝุ่นใช่ไหม ขี้ฝุ่นแดงมันจ้าบักคลา อีอ้นน้อยเด้มันทา บักบอลมันทาแม่มัน แม่ อีหยังก็ มันขนตาเจ้าคือแดงว่าซั่น ขี้ฝุ่นมันจับขนตา ก็เลยอยากหัวจังอะ นวดได้เนาะ ไม่เป็นตาเลย เห็นบอกข่อยจังบ่ทาครีมเขา ถ้าทาครีมผัดเหนียวเนอะหนักแบบ เขาขี่ไปมันโอบข่อยละผิวข่อยป้า พี่น้องเด้อ ย่างเล่น ข่อยบ่อยากหัว ข่อยอยากหัวว่า สาวมนต์กับข่อยข้ามมา มีคอมเมนต์หนึ่งมาเว้าให้เฮาเนาะ เฮาหัวว่าข้ามมา น้ำมนต์คันได้เว้าอีหยังเลย เพิ่นว่า ผัวเมีย สองผัวเมียนี่ พอข้ามมาเมืองไทยปั๊บก็ปากดีปุ๊บ ว่าซั่น ปากดีท้าทาย เพิ่นว่า ว้าว คันได้เว้าหยังเลย บ่ได้เว้าหยัง เฮา บ่ได้เว้าหยังสู้เลย มีแต่สู้นะแหกปากด่ามีแต่ละคน ไปเบิ่งเลยพี่น้อง อัน ข่อยกับน้ำมนต์ กูอโหสิกรรมให้ กูบ่เชื่อ กูจะอโหสิกรรมให้ กูขี้ จะถือว่าหมามันเห่า เนาะ ไม่เชื่อ ไม่สนใจแล้วใช่ไหม สนใจทำไม มันแค่หมาเห่าไปสอง ใช่ ไม่ กูบ่เชื่อ มันไม่มีค่า กูบ่เชื่อ เราก็เพิ่งข้ามมาได้ ข่อยก็ กูบ่เชื่อ กูเองสู้แบบนี้ 8 ปีแล้ว แต่กูเฮ็ดยูทูบมาสู้แบบนี้จนว่าล้าเหรอ กูบ่เชื่อ อันคือเบิ่งพี่น้อง ตั้งแต่ข่อย แต่คอมเมนต์เดียวส่ำนี้ สู้ก็กลับมาสู้ก็ตอบเหรอ สงสารเอฟซีผู้คนดีๆ กูบ่เชื่อ หนังหนาแบบสูติ เฮ็ดคลิปแค่ว่า หนังหนาแบบสู กูบ่เชื่อ แล้วข่อยก็นั่งกินลูก โอ้ย กูบ่เชื่อ อันนี้เฮ็ดอีหยังบ่ได้ แม่นสูเป็นหมา กูยังบ่ได้เชื่ออยู่เดี๋ยวนี้ โอ้ย สร้างว่าจังซี่ล่ะพี่น้อง แนวมันบ่แม่นเขาก็เว้าไป แต่กูบ่เชื่อแหมว่าสูสิบ่ตอบ กูบ่เชื่อว่าสูสิอโหสิกรรม ลงมาอย่างจริง มลพิษเว้ากูยังบ่เชื่อ รองเท้าก่อน เฮ้ย แต่ขี่ดีแต่รถอันนั้น รถไฟฟ้า ผู้ใดเชื่อสูสองตัวออกลูกเป็นหมาเป็นควายวะ แต่สูก็ยังมีลูกเป็นลิง กินยาแล้วเพิ่นส่วงพี่น้อง กินยาแล้วเพิ่นไข้เนี่ย นางมนต์น่ะ ข่อยก็เว้ากับเมียข่อยอยู่ พี่น้องก็ว่า เจ้าบ่บอกบ่สอนเมีย คนเฮาใหญ่แล้ว บ่ต้องบอกต้องสอนกันดอกพี่น้อง ลาวก็รู้ดี ลาวก็รู้ดีรู้ชั่วหมดแหละ น้องมนต์น่ะ แต่คนบ่ว่าลาว ลาวบ่ว่าดอก เขาจะไปบอกไปสอนสูตร กูฝึกเอง ลาวบ่ค่อยหัวซ่าคน ตัวมีสมองอีจังเงอะ แล้วน้องมนต์ลาว ขี้นี่บักปอบ ลาวก็เฮ็ดแต่คลิปบ่มอยแม่ ลาวก็ ขี้บักตอแหล แล้วระวังลื่น โลก มาระวังลื่น ตอแหลกันมันสูตรที่หนึ่ง ระวังลื่น ระวังลื่น กูได้เสียสูตรออกลูกเป็นหมาเป็นลิง บ่ ดูดีๆ เหมือนไม้เซลฟี่เลยว่ะ อย่าไปเหยียบแถวนั้นมันสิล้ม เออ มันสิลื่น มันสิลื่น ไปแม่ มานี่ดูก่อน ดูก่อน เอิ้นนั่นป้าลุงกูมากินอาหารเม็ด มากินยาซะแม่ โอ้ คือซ่อม คือในหนังอันที่เขาเฮ็ดเป็นหนังบู๊หั่นแหม เอิ้นไปกิน เอิ้นอัน เอิ้นป้าลุงกูไปกินยา ไปกินอาหารเม็ดซะแม่ ว้าย ลิงคือป่วยคักแท้ ขอยย่านเจ้าลื่นนะ โอ้ ลิงป่วยคักเนาะ นั่นๆ เห็นบ่นั่น แม่เพิ่นบอกเลขเห็นบ่นี่ 335 ว่าซั่นว่า 33 ว่าซั่น เขาบ่ได้มีล็อกนี่บ่นี่ เพิ่นนับหนึ่งมาแต่ทางพุ่นบ่ 34 ถ้าข่อยขาดน้องมนต์ ขาดน้องมะนาว ข่อยก็บ่มีไฟ ถ้าน้องมนต์ขาดข่อย เพิ่นมีไฟอยู่ ลูกขาดกันบ่ได้ดอก มีเพื่อนมีพลังใบ เออ ถ้าขาดพ่อขาดแม่ได้ มีสักคน ก็บ่มีอีหลี เอฟซีมึงอยู่ไส บ่มีดอก เอฟซีเป็นเพื่อนกูก็บ่เสีย ขี้เว้าขี้โม้